มาภาพตุ๊เจ้าต๋นนี้มาปะญาติโยมเป๋นประจ๋ำทุกวัน ในเวลาเดียวกั๋นนี้ และก็ตางสถานีวิทยุแห่งนี้ ขอขอบใจ๋นักๆ ขอบใจ๋หลายๆ เน่อ ป้อออกแม่ออก ตี้ติดต๋ามฟังรายก๋านมาด้วยดีตลอด อย่างน้อยก็เป๋นก๋านหื้อก๋ำลังใจ๋เนาะ ต่อตุ๊เจ้า ตี้จัดรายก๋านปกิณกะแห่งธรรมะนี้ ฉะนั้นต้องขออนุโมทนาขอบใจ๋เป๋นอย่างมาก เอาละ ต่อไปนี้เฮาก็มาไหว้พระสวดมนต์ ถวายพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ว่าพร้อมๆ กั๋นเน่อ ญาติโยมเน่อ ว่าตวยกั๋นไป อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารัฐิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จา มะนะโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จา มะนะโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะ สาวกสังโฆ อุชุปฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญาปฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อปะมังคะลัญจะ โย จามะนาโภ สกุณัสสะ สัทโธ ปาปะกะโหตุ โสปินัง อะกันตัง สังฆานุภาเวนะ วินาสเมนตุ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติปัสสติ โพชฌังคา จะ ตถาปะเร สมาธุเปกขโพชฌังคา สัตเตเต สัพพทัสสินา มุนินา สมะทักขะตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สมะเยนะ โถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะเทสะเย เตจะตัง อภินันทิตวา โรคามุจจิงสุตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เกลัญเยนะ ปิปิริโต จุณฑะทะเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสะวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต โดยพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ โดยบทสวดอันศักดิ์สิทธิ์ โดยจิตอันตั้งมั่น ตมาขอถวายพระพรชัยมงคล ขอสมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอพระองค์ท่านนั้นได้จงหายจากอาการพระประชวร มีพระสุขภาพพลามัยอันแข็งแรง มีพระชนมายุยิ่งยืนนาน ได้ 120 กว่าเข้าพระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุได้ประกาศว่าระยะนี้จะมีฟ้ามีฝนมีลม ฝนตกหนักเป๋นบางแห่งบางตี้ ต๋ามตี้ญาติโยมได้ฮู้ได้หันกั๋น ปี้น้องตังเมืองน่าน เจียงฮาย พะเยา ตังเมืองแป้เนาะ ล่องไปตางใต้แถมถูกน้ำท่วม ท่วมตี้อยู่ตี้อาศัย ท่วมตี้ต้งตี้นา ตี้ไฮ่ตี้สวน หลายคนถูกน้ำพัดเสียหายไป สัมปติทรัพย์สมบัติสัตว์เดรัจฉาน ลอยคอม่องล่องม่องล่อง ภัยธรรมชาติ สำหรับจังหวัดเจียงใหม่ก็ต้องระมัดระวังไว้นะ แต่ตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ วัดหนองตองและบริเวณใก้เคียงวัดหนองตอง ตะวานี้ต๋อนค่ำลงแห่บะบะบะนักนักแก่นะ ฝนตกหนัก แต่ทุ่มป๋าย 2 ทุ่มนี่ก็หยุดยั้งไป แล้วก็ต๋อนเมื่อคืนก็เอากั๋นแหมหน้อยนะ แต่เรื่องของลมนะก็อยู่ต๋ามปกติ ไม่รุนแรง อุณหภูมินะตะวาก็ 36 องศา ปัจจุบันนี้ก็ยัง 21 อยู่ญาติโยม ตะวานี้ฉันเจ๊าแล้ว ก็บ่ได้ออกวัดไปตี้ไหน ก็อยู่ในวัดนะ อยู่ในวัด แต่ก็มีญาติโยมต้านผู้ฮู้ มานั่งอู้เรื่องสวรรค์หก มันมีอายุเมินกว่าบนสวรรค์ ก็เลยจะอู้ฟัง ตะวานี้ญาติโยม หลังจากตี้กิ๋นข้าวตอนเรียบร้อยแล้ว เจ้าหน้าตี้ตางโรงพยาบาลมหาราชสวนดอกเชียงใหม่ตึกสงฆ์ เปิ้นก็มาเปิดตู้ตี้รับบริจาค ก็มาสามสี่คนห้าคน ผลปรากฏว่าตะวานี้ ตี้ตู้บริจาคตางวัดได้อยู่ 20,000 20,560 กล่องบุญ ได้ 20,560 กล่องบุญ เงินเหล่านี้เปิ้นเอาไปไหน ก็เป๋นกองทุนนิธิ เปื้อดูแลรักษาพระภิกษุตี้เจ็บไข้ได้ป่วยอาพาธ มันก็อาตมาภาพก็เคยไปนอนรักษามาแล้ว ฉะนั้นเอาเงินมาจากไหน ญาติโยมส่วนมากก็เป๋นกั๋นปอน ญาติโยมมาทำบุญคล้ายวันเกิดตั๋วเองพ่อง ตานหาคนนั้น ตานหาคนนี้ ตานหาเตปุตรเตวดาเจ้ากรรมนายเวร ตานไว้ไปหน้า ญาติโยมมักจะถวายซอง อาตมาก็เอาไปจ่อมลงในหีบนั้น บางเตื้อญาติโยมหันก็ร่วมบริจาค เปิ้นก็ไปเก็บในจังหวัดเจียงใหม่ ลำพูนเนี่ย แม่ฮ่องสอน เจียงฮาย พะเยา พื่อเป๋นก๋องทุนนิธิ ดูแลรักษาภิกษุ เวลาเจ็บไข้ได้ป่วย นอกจากนั้นตะวาเช่นเดียวกั๋น ญาติโยมค่ำมาก็ออกวัด พร้อมคณะสวดอภิธรรม ไปเตสน์ไปสวดกั๋นตี้วัดสะอาดกุญชรบ้านบวก ตำบลบ้านแหวน อำเภอหางดง จังหวัดเชียงใหม่ งานฌาปนกิจศพของหลวงป้ออินทา ถาวโร อายุได้ 75 ปี๋ บวชมาได้ 3 พรรษา อาตมาเนาะบวชหื้อเปิ้น ก็ได้เถิงแก่กรรมไป บรรยากาศตี้ตั้งปราสาท เอ้า ฝนมันตกอะเนาะ มันแจ๊ะๆ แมะๆ จะเผาวันเนี้ย จะเผาวันเนี้ย โยมตังหลาย แต่คืนแล้วก็มีญาติมีโยมไปนั่งฟังเตสน์มากหลายพอสมควร ตุ๊เจ้าก็เตสน์เรื่องบุญเรื่องบาป เรื่องของก๋านต๋ายของมนุษย์ แก่ญาติแก่โยมแก่ตุ๊เจ้าพระสงฆ์องค์เณรได้ฮับฟังกั๋น ขอบใจ๋ตี้มีความตั้งอกตั้งใจ๋ใฝ่ธรรมะ ฟังธรรมะด้วยความตั้งใจ๋ ขอบใจ๋มากๆ ตุ๊ลุงเตสน์จบก็มีสวดอภิธรรมโดยวัดหนองตองต่อ กั๋นนั้นเขาก็เก๋ณฑ์ก็หื้อปอน ก่อนจะหื้อปอนก็จักผ้าบังสุกุลเหียก่อน เอาถวายไว้หั้นหมด วันนี้จะเป๋นวันประชุมเพลิง ก็จะไปต๋อนบ่าย เปิ้นก็นิมนต์ตุ๊เจ้าอยู่ 31 32 ต๋น 10 โมงเจ๊าวันนี้ ตุ๊เจ้าสุโขทัยตี้สวาตุ๊เจ้าวัดอั้น เปิ้นไปเป๋นครูอาจ๋ารย์ นิมนต์มาแล แต่คณะสงฆ์จะได้ไปหลังจากกิ๋นข้าวตอนเรียบร้อย เจิญเน่อญาติโยมเน่อ มีโอกาสเวลาไปประชุมเพลิงศพของตุ๊ลุงอินทา ถาวโร ก็เสร็จมาเถิงวัดเถิงวาก็ 3 ทุ่มป๋าย 3 ทุ่มกว่า พี่น้องศรัทธาสาธุชนญาติโยม ตี้ว่าได้นั่งอู้นั่งจ๋ากับต้านบุรุ มาอู้เถิงเรื่องสวรรค์หกจั๊นนะ อู้เถิงเรื่องเกิด เรื่องต๋ายของคน มันไปตางนั้นก็ดังตี้เปิ้นว่าไว้ ไปตางหม้อนรก ไปตางสวรรค์ ไปเป๋นอินทร์เป๋นพรหมจะมีแต๊ว่า เอาตุ๊เจ้าสะอึกไปเหมือนกั๋น จู่ๆ บ่นึกว่าจะถามอันนี้หรอก ต้านตังหลาย จีวิตของคนเฮาเนี่ย ใค่ลงต่ำใค่ขึ้นสูงก็เมื่อมีจีวิตอยู่เนี่ย ก็อยู่ตี้ความดีความชั่ว อยู่ตี้บาปตี้กรรมเนี่ย บาปกับบุญนะ ว่าเฮาดำเนินจีวิตอย่างใด ไปตางบาปตางกรรมบ่ดีนักกา ไปตางบุญตางกุศลนักกา มันจะเป๋นเครื่องจั้งอะเนาะ ทำบาปกรรมไปนัก ก็ไปตกอยู่ในภูมิตี้มันต่ำๆ ตี้เฮาฮ้องกั๋นว่าอบายภูมิ มันก็เป๋นภูมิตี้ต่ำสุดละ ถ้าใผต๋ายได้ไปอยู่ภูมินี้ เป๋นเปรต อสุรกาย สัตว์นรก สัตว์เดรัจฉานเนี่ย โอ้ มันตุ๊กข์ มันทรมาน ทรกรรมเนาะ ตุ๊กข์ยากลำบากหลายสิ่งหลายอย่าง หลายประก๋านด้วยกั๋น ก๋านได้ไปเกิดเป๋นเปรตก็ตุ๊กข์ อสุรกายก็ตุ๊กข์ สัตว์นรกก็ตุ๊กข์ สัตว์เดรัจฉานก็ตุ๊กข์ เนี่ยใหญ่มาเหิมไปเจอ ก็สร้างบุญสร้างกุศล สร้างแต่กรรมดีนักๆ จ๋นกรรมชั่วร้าย มันจะได้จืดจางไป มองบ่หันง่ายๆ แต่ถามว่ากรรมชั่วตี้เฮาสร้างมีก่อ มี แต่มันถูกกรรมดีนี่คลุมมันอยู่ ฉะนั้นญาติโยมกั๋วตกนรก ก็หื้อสร้างในกรรมตี้ดี อย่างน้อยมีศีลห้า ญาติโยมก็จะได้เกิดในโลกของมนุษย์ มนุษย์โลก ก๋านเกิดมาเป๋นคน บางคนก็ตุ๊กข์ยากอับจ๋น หาเจ๊ากิ๋นค่ำ บางคนก็ปอกิ๋นปอจ่าย บางคนก็มียศถาบรรดาศักดิ์ ต๋ำแหน่งและหน้าตี้ บางคนนั้นเกิดมามีโภคทรัพย์สมบัติมั่งมูลตูนเต๊า นี่ก็บาปใผบุญมันนั่นน่ะ ญาติโยม ก๋านเกิดมาเป๋นมนุษย์เนี่ย ว่าโยมและอาตมาภาพ เขากำหนดไว้สัก 100 ปี๋เนาะ ตี้ 120 นะบ่เถิงนะ 100 ป๋ายสักหน้อยนี่มีเถิงนัก ฉะนั้นก๋านเกิดมนุษย์โลกเนี่ย อายุมันก็บ่เถิง 100 ปี๋เป๋นส่วนมาก แล้วว่าระยะเนี่ยโยมจะสร้างหยัง ขอมีศีล มีธรรม มีกิ๋น มีตาน เจริญเมตต๋าภาวนา ฟังเทศน์ฟังธรรมเนี่ย อายุเฮาก็อยู่ได้ แล้วตั๋วของเฮาเนี่ย ญาติโยมก็ปอตี้จะสุขสบายได้ ทีนี้มันเหนือกว่ามนุษย์โลกเมืองคน ขึ้นไปนั้นก็คือสวรรค์หกจั๊น นึ่ง จั๊นจาตุมหาราชิกา เอ้า อันนี้ใผไปอยู่ในจั๊นนี้ ญาติโยมมีอายุยืนเถิง 500 ปี๋ติ๊บ 500 ปี๋ติ๊บเนี่ย ต๋ามได้อ่านหนังสือดูเปิ้นว่า เต้ากับ 9 ล้านปี๋เมืองมนุษย์ โอ ทโมสังโฆ เต๊อะ โอ้โห สวรรค์จั๊นดาวดึงส์ มีอายุเมินได้ 1,000 ปี๋ติ๊บ 1,000 ปี๋ติ๊บกั๋นนะ แล้วสวรรค์จั๊นยามา อันนี้ก็มีอายุได้ถึง 2,000 ปี๋ติ๊บ แล้วก็จะเป๋นปี๋ของสวรรค์นะ เต้าใดก็ต้องกึ๊ดเอาละ ขนาด 500 นี่ 9 ล้านปี๋อะ จั๊นดุสิตมีอายุยืนถึง 4,000 ปี๋ติ๊บ จั๊นนิมมานรดี มีอายุถึง 8,000 ปี๋ติ๊บ และสวรรค์จั๊นปรนิมมิตวสวัสดี มีอายุถึง 16,000 ปี๋ติ๊บ ดู ญาติโยมลองกึ๊ดดูดีๆ อบายภูมิ โลกมนุษย์ แล้วก็สวรรค์นะ อันนี้ก็นับแล้วเป๋นจั๊น เป๋นจั๊นเนาะโยมเนาะ ได้หลายระดับด้วยกั๋น ทีนี้เรื่องของจั๊นพรหมนั้นก็ 16 จั๊นพรหม อันนี้ก็บ่ต้องปรารถนาไปเกิดมันเตื้อก็ได้นะ เรื่องนิพพานก็สร้างบุญสร้างกุศลไว้ พยายามตัดตั๋วเป๋นขวากเป๋นหนามคือตั๋วกิเลสหื้อได้ มันก็จะไปเกิดตี้สูงขึ้นตวย ตั้งเตวโลก พรหมโลก หรือบารมีแก่กล้าอาจจะเถิงเมืองนิพพานได้ ก็ได้นั่งสนทนากั๋นกับคุณโยม อายุ 40 ป๋ายบ่ได้กว่า สนทนา ก็ดีนะ ตุ๊เจ้าตอบได้ก็ตอบ ตอบบ่ได้ก็ตึงบ่ตอบ พอตอบบ่ได้ เขาสงสัยจะเป๋นก๋านลองภูมิมากกว่า หรือบางอันก็อ่านหนังสือมาแล้วก็มาถามมาไถ่ ก็ดี เรียกว่าทำหื้อเกิดบุญเกิดกุศลได้เช่นเดียวกั๋น เอาละ ขอฝากกับญาติโยมเน่อ ขอทำดีตี้สุดเน่อในจีวิตนี้นะ อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่ โอกาส อีกเช่นเคย ในรายการปกิณกะแห่งธรรมะ ก็อาตมาภาพตุ๊เจ้าต๋นนี้มาปะญาติโยมเป๋นประจ๋ำทุกวัน ในเวลาเดียวกั๋นนี้ และก็ตางสถานีวิทยุแห่งนี้ ขอขอบใจ๋นักๆ ขอบใจ๋หลายๆ เน่อ ป้อออกแม่ออก ตี้ติดต๋ามฟังรายก๋านมาด้วยดีตลอด อย่างน้อยก็เป๋นก๋านหื้อก๋ำลังใจ๋เนาะ ต่อตุ๊เจ้า ตี้จัดรายก๋านปกิณกะแห่งธรรมะนี้ ฉะนั้นต้องขออนุโมทนาขอบใจ๋เป๋นอย่างมาก เอาละ ต่อไปนี้เฮาก็มาไหว้พระสวดมนต์ ถวายพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ว่าพร้อมๆ กั๋นเน่อ ญาติโยมเน่อ ว่าตวยกั๋นไป อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จามะนะโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จามะนะโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จามะนาโภ สะกุณัสสะ สัทโธ ปาปะคะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัมปิติ ปัสสะติ โพชฌังคา จะ ตถาปะเร สะมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สะมะทักขาตา ภาวิตา บะหุลีกะตา สังวัตตันติ อะภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะเทสะเย เตจะตัง อะภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกลัญเยนะ ปิปปิริโต จุณฑะทัตเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหา วุฏฐาสิฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสะวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต ด้วยพุท ธานุภาพ ธัมมานุภาพ สังฆานุภาพ โดยบทสวดอันศักดิ์สิทธิ์ ด้วยจิตอันตั้งมั่น อาตมาขอถวายพระพรชัยมงคล ขอสมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอพระองค์ท่านนั้นได้จงหายจากอาการพระประชวร มีพระสุขภาพพลามัยอันแข็งแรง มีพระชนมายุยิ่งยืนนาน ได้ 120 ขวบเข้าพระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร